Yes, I'm good. How are you all? I'm happy. Okay, very good. Okay, let's start today's session. Wait a minute. Okay, children, welcome back to today's session. What we have discussed in the last class? Last class, we discussed yes. Please respond, Amma. Am I audible? Yes, ma'am. What we have discussed in the last class, I mean in the stress class, what we have discussed? Amma, in the class, lo em cheptunnamu? Newspaper gurinchi. Good morning. Good morning, ma'am. That's very good morning, Sneha. Sneha, nena? Benefits of reading newspaper. Yes, ma'am. Right? Yes, ma'am. Or benefits of listening news in English. Benefits of watching news. So what are those? What are the benefits of reading newspaper in English? What are the benefits of newspaper? Yes, tell me, ma'am. How to use newspaper, ma'am? What are the benefits? Newspaper wala manaki benefits enti? Upayogalu enti? Reading English newspaper, what are the benefits? Try. Unmute yourself. MBRGCC Achanta. Girls. Yes, I'm asking what are the benefits of reading newspaper in English? What are the benefits? Already in the last class, we have discussed in that class. We have discussed. Please tell me in English. English. Sports gurinchi telusukochu, ma'am.
Sneha, please try to say in English. Okay, newspaper provides the, okay, can anyone in the session? Okay, Varena. Maheshwari, are you there? Or did you say Komarada students? Yes, Murli Kishore. I'm Chandini, GJC comrade, ma'am. Chandini, you want to speak? Newspaper, Chadadam Valla, spelling mistakes, Sani, Unda, Mada, vocabulary, punctuation, Sani. Chandini, we can improve our vocabulary. Okay, na? Okay. Punctuations, ma'am. Yes. You can learn where we have to keep the punctuation marks. Still, what you have to improve? What we can improve? At least those who are there in the session, listen. Win and D. You can learn vocabulary. English newspaper chadadam valla or else vinadam valla, movies chudadam valla, you will learn the vocabulary. Vocabulary nech coach. As Chandini said, you can learn the spellings. You can learn the punctuation marks, where you have to keep the punctuation marks. You can improve your reading skills. Okay, na? And you can know the events happening in the world. Mana world lo em jarugutundi enti anedi you can know. Okay, na? And reading newspapers, it strengthens your reading and writing skills. Me strengthen chestundi. MBR GJC achanta vallu vinali. And it provides entertainment. Entertainment in the sports gurinchi. And it is the newspapers are the best source of general knowledge. Okay, now you can get a command on the general knowledge with the command of Sundi. You can get up to date with the politics gurinchi update of Sundi. And in the newspapers, we will find so many articles, researches gurinchi, projects gurinchi. You can improve your creative skills. Improve your sport. Okay, now. By reading a newspaper daily. Newspaper chadadam valla. Yesterday I have shown you one sentence. Long paranga chepan, ma'am. Yes, I asked about communication skills. Okay, what you said also correct, Chandini. Spellings, punctuation marks, where you have to keep, how to frame structures. Sentence anedi ela frame cheyali anedi each and everything you can learn. Okay, na? Grammar nech. కోచు మన రీడింగ్ స్కిల్స్ ఇంప్రూవ్ అవుతాయి ఆల్ దిస్ సో చూడండి నిన్న మీకు డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్ గురించి ఇంట్రడ్యూస్ చేసిన సెంటెన్స్ సో జనరల్ గా మీకు డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్ లిసన్ ఐఎమ్ నాట్ గోయింగ్ టు ఇన్ డెప్త్ ఆల్రెడీ మీరు ఇంటర్మీడియట్ స్టూడెంట్స్ యూ నో వెరీ వెల్ అబౌట్ ద డైరెక్ట్ అండ్ ఇండైరెక్ట్ స్పీచ్ ఓకేనా సో ఈ యాక్చువల్ వర్డ్స్ లో ఉన్న డైరెక్ట్ స్పీచ్ లో ఉన్న యాక్చువల్ వర్డ్స్ ఆఫ్ ద స్పీకర్ కొటేషన్స్ లో ఉన్న వర్డ్ ఇఫ్ ఇట్ ఈస్ ఇన్ ద ప్రెసెంట్ సింపుల్ యు హావ్ టు కన్వర్ట్ ఇన్ టు ద పాస్ట్ సింపుల్ ప్రెసెంట్ సింపుల్ లో ఉంటే పాస్ట్ సింపుల్ కి కన్వర్ట్ చేయాలి ఓకేనా అండ్ దీస్ ఆర్ ద రూల్స్ ఇఫ్ ఇట్ ఈస్ ఇన్ ద ప్రెసెంట్ కంటిన్యూస్ యూ హావ్ టు చేంజ్ ఇట్ ఇన్ టు పాస్ట్ కంటిన్యూస్ ప్రెసెంట్ పర్ఫెక్ట్ లో ఉంటే పాస్ట్ పర్ఫెక్ట్ నెక్స్ట్ పాస్ట్ సింపుల్ లో ఉంటే యూ హావ్ టు చేంజ్ ఇట్ ఇన్ టు ద పాస్ట్ పర్ఫెక్ట్ ఓకేనా in the screen it is not there if the sentence is in the past continuous lo unte past perfect continuous lo change cheyali all the simple tenses changes into past tenses remember anni simple tenses past tenses simple present simple past present continuous past perfect past perfect continuous coming to the past tense lo vache sariki simple past lo unte past perfect lo change avutundi ఓకేనా సింపుల్ పాస్ట్ లో ఉంటే పాస్ట్ పర్ఫెక్ట్ లోకి చేంజ్ అవుతుంది పాస్ట్ కంటిన్యూస్ లో ఉంటే పాస్ట్ పర్ఫెక్ట్ కంటిన్యూస్ లో చేంజ్ అవుతుంది ఓకే
And if it is in the future tense, we will use the verbs that the will and use just them. So will changes into would, can, could, may, might, must, had to, have to, had to. It will change out the meaning. Okay, na? When one more rule. So chudandi, direct speech lo now unte then change avutundi, pronouns anni change avutayi, okay na, adverbs change avutayi, adverbs ivanni kuda adverbs avutayi kada, now changes, direct speech lo now unte then. Chudandi, the children are playing outside now. He said that the children were playing outside. Enduku are anedi idi, it is in the present continuous lo undi. You know the structures, mee andarki structures telusu ani anukuntunnanu. When I discussed about the tenses, I too gave it structures. Okay, na? Today changes to the day. Here changes to there. Now I am going to ask a questions on this direct and indirect speech. This changes to that. Okay, na? So these are the rules to convert the direct speech into indirect speech. If possible, take the screenshot of these two slides. Okay, now say. Now my question is. Number one, sir. Pattern day. Second slide, pattern. Doctor, sorry. Okay, sir. Let's take the screenshot. Thank you, ma'am. Direct speech, if the sentence is in present continuous, how it changes in the indirect speech? Our sentence ela change avutundi present continuous on the direct speech. Past continuous ga maarutundi. That's very good, Chandini. Past continuous. Direct speech, the actual words of the speaker, if it is in the past continuous lo unte adela change avutundi. Past perfect continuous ga change avutundi. Yes, very good. So Vijayasi Kumarada friends, you have a very good sir. I hope he is encouraging you to speak. That's very good. Thank you, ma'am. So one more thing I want to say is, yesterday I said Renu said I am a teacher. Kada Renu said I am a teacher. So what is the reporting verb in that sentence? Reporting verb is said is the reporting verb. It is in the past tense kada, say said kada, say said said, adi past tense lo undi. For example, if the reporting verb is in present tense, present tense lo undi anukondi, said ki present tense enti, what is the verb present form? No change, ma'am. I am asking the word, what is the present B1 form of said? Said ki B1 form enti cheppandi. Say, ma'am. Say, very good. Say. So if the verb, maniki reporting verb anedi, if it is in the present tense lo unte, the actual words of the speaker, we don't, no need to change anything. Okay na? Andulone manam emi change em. As it is, you can write in the past tense. If the reporting verb is in the present tense or future tense, present tense lo gani, future tense lo gani unte, the tense of the direct speech do not change. Okay na? This is one more point. Am I clear? If the reporting verb is in the present tense or future tense, for example, Renu says,
there is no water in the tank. Okay, ma'am. Says in present tense. Renu will say, I cannot stay anymore. అక్కడ విల్ అనేది ఫ్యూచర్ కదా మోడల్ వర్బ్ సో మనకి రిపోర్టింగ్ వర్బ్ అనేది ప్రెసెంట్ టెన్స్ లో గానీ ఫ్యూచర్ టెన్స్ లో గానీ ఉంటే ద టెన్స్ ఆఫ్ ద డైరెక్ట్ స్పీచ్ డు నాట్ చేంజ్ అండ్ ఇంకో వన్ మోర్ రూల్ ఏంటి అంటే ఇఫ్ ఇట్ ఈస్ ఎ యూనివర్సల్ ట్రూత్ యూనివర్సల్ ట్రూత్స్ ఉంటాయి కదా ఫర్ ఎగ్జాంపుల్ హి సెడ్ జూపిటర్ ఈస్ ద బిగ్గెస్ట్ ప్లానెట్ అన్న ఇట్ ఈస్ ఎ యూనివర్సల్ ట్రూత్ సో అలా యూనివర్సల్ ట్రూత్ ఉంటే ద సన్ రైజెస్ ఇన్ ద ఈస్ట్ కొటేషన్స్ లో సన్ రైజెస్ ఇన్ ద ఈస్ట్ అని ఉంది అనుకోండి అవన్నీ యూనివర్సల్ ట్రూత్స్ అలా ఉన్నా సరే యూ కీప్ ద ఒరిజినల్ టెన్స్ నో నీడ్ టు చేంజ్ దాన్ని కూడా మనం టెన్స్ చేంజ్ చేయొద్దు ఓకే ప్రెసెంట్ హ్యాబిచువల్ యాక్షన్స్ మ్యామ్ yes హ్యాబిచువల్ యాక్షన్స్ హ్యాబిచువల్ యాక్షన్స్ గానీ యూనివర్సల్ ట్రూత్స్ ఉంటాయి కదా యూనివర్సల్ ట్రూత్స్ అంటే ఇట్ ఈస్ ఎ ట్రూత్ వి కాంట్ చేంజ్ ఇప్పుడు సన్ రైజెస్ ఇన్ ద ఈస్ట్ ఈస్ట్ లోనే రైజ్ అవుతుంది వి కాంట్ రైజ్ ఇన్ ద వెస్ట్ కదా వెస్ట్ లో రైజ్ అవ్వదు అలాంటి వాటిని మనము యూనివర్సల్ ట్రూత్స్ అంటాం కదా ఇంక వన్ మోర్ ఎగ్జాంపుల్ ఏం చెప్పాను ప్లానెట్స్ గురించి జూపిటర్ ఈస్ ద బిగ్గెస్ట్ ప్లానెట్ అన్నాను సో ఇట్ ఈస్ ఎ ట్రూత్ అలాంటి ట్రూత్స్ అప్పుడు మనం వి డోంట్ చేంజ్ డైరెక్ట్ స్పీచ్ ఇండైరెక్ట్ స్పీచ్ లో చేంజ్ చేయము టెన్స్ చేంజ్ చేయము సారీ Proverbs, ma'am. Can anyone of you say two rules? What are those two rules? Now I say if the reporting verb is in the present tense. రిపోర్టింగ్ టెన్స్ అనేది పాస్ట్ టెన్స్ లో ఉండేటప్పుడు టెన్స్ అనేది మారుతుంది మ్యామ్ yes రిపోర్టింగ్ వర్బ్ ఓకేనా రిపోర్టింగ్ వర్బ్ అనేది పాస్ట్ టెన్స్ లో ఉన్నప్పుడు డైరెక్ట్ స్పీచ్ అనేది వి కెన్ చేంజ్ ఇట్ ఇంటు ఇండైరెక్ట్ స్పీచ్ ఓకే ఇఫ్ ద రిపోర్టింగ్ వర్బ్ ఇస్ ఇన్ ప్రెసెంట్ టెన్స్ మరి ప్రెసెంట్ టెన్స్ లో ఉంటే టెన్స్ అనేది మారదు మ్యామ్ yes వెరీ గుడ్ నాట్ ఓన్లీ ఇన్ ద ప్రెసెంట్ ఇట్ ఈస్ ఇన్ ద ఫ్యూచర్ టెన్స్ లో ఉన్నా కూడా టెన్స్ అనేది మనకి చేంజ్ అవ్వదు ఓకేనా వి కెన్ చేంజ్ ప్రొనౌన్స్ చేంజ్ చేస్తాము యాడ్వర్బ్స్ వి కెన్ చేంజ్ ద యాడ్వర్బ్స్ యాడ్వర్బ్స్ అనేవి చేంజ్ చేస్తాము నౌ దెన్ ఓకేనా అలా టుడే థర్డ్ డే టుమారో ద న్యూ డే అని కానీ దీస్ దోస్ అలా యాడ్వర్బ్స్ అనేవి చేంజ్ చేస్తాము ఓకేనా ఓకే వై ఐ సెడ్ అబౌట్ దిస్ డైరెక్ట్ అండ్ ఇండైరెక్ట్ స్పీచ్ అంటే what is Chandini any doubt yeah. day after tomorrow ane daniki ela cheppal ma entamma the day after tomorrow undu kadan madam danni ela marchali day after tomorrow ane sariki it will coming as manaki day after tomorrow ante eight tense first cheppu eight tense future tense ma first the day after tomorrow future tense ma'am future tense lo vastundi ippudu tomorrow ni ela chestavu tomorrow ni ela cheppochu the next the following day the next day the next day kada the following day so day after tomorrow vachaka maniki day after tomorrow lage untundi okay na what is the communication communication ante exchange the ideas ma'am frame a sentence communication okay exchange of ideas inga inga emaina cheppochu is a communication ante sharing views ma'am is a communication what is a communication already you know about a communication me andarki telusu communication gurinchi what is a communication
Amma, please tell what is a communication. Sharing the views, ma'am. Yes, only Chandini is responding. What about the remaining? Ma'am. Good morning, ma'am. Yes, Maheshwari. I am from GJC Commerce, Maheshwari. Communication means sharing of views and conversation between another person. Sharing of views. Okay. Views. Communication with another person. Is, yes, very good. Speaking to another person. So communication is nothing but the sharing of information or sharing of views or sharing of ideas between two or more individuals. Am I right? Between two or more individuals or within the group. Is it clear? Communication is the sharing of information and sharing of views, sharing of ideas between two or more individuals or within the group. So the word communication comes from the Latin word. కమ్యూనికేషన్ అనే వర్డ్ లాటిన్ వర్డ్ నుంచి వచ్చింది. ఇట్ ఈస్ ఎ కమ్యూనికేర్. అంటే ఏంటి కమ్యూనికేర్ అంటే? కమ్యూనికేర్ మీన్స్ షేర్. కమ్యూనికేర్ ఇస్ నథింగ్ బట్ షేర్. సో ఆల్రెడీ వీ హావ్ డిస్కస్ ద టైప్స్ ఆఫ్ కమ్యూనికేషన్. ఐమ్ ఐ రైట్? టైప్స్ ఆఫ్ కమ్యూనికేషన్ చెప్పుకున్నాం. హ్యావ్ యూ రిమెంబర్డ్? హ్యావ్ యూ రిమెంబర్డ్ ద టైప్స్ ఆఫ్ కమ్యూనికేషన్? ద టైప్స్ ఆఫ్ కమ్యూనికేషన్ గుర్తుందా? Okay, very good. You said the communication definition. Now I'm asking, what are the types of communication? At the beginning of this online classes, we have discussed. Online classes starting, we discussed this. ఓరల్ కమ్యూనికేషన్, రిటన్ కమ్యూనికేషన్, వర్బల్, నాన్ వర్బల్ చెప్పుకోలేదు ఇవన్నీ మనము. ఫార్మల్ కమ్యూనికేషన్, ఇన్ఫార్మల్ కమ్యూనికేషన్, ఓరల్ కమ్యూనికేషన్, రిటన్ కమ్యూనికేషన్, వర్బల్, నాన్ వర్బల్. హ్యావ్ యు రిమెంబర్డ్ ఆర్ నాట్? గుర్తుందా గుర్తులేదా? Am I audible? Na voice vinipistunda? Vinipistundi madam. Mari at least now they, what are the types of communication? What are the different types of communication? What are the types of communication? Name different types of communication. Ma'am, verbal communication, non-verbal communication, written communication, visual communication, ma'am. Is still anybody in the session? Only in today's session, Chandini from Chandini and Maheshwari from GJC Komarada, both are from Komarada.
Yes, am I right? Maheshwari and Chandni, you will both belong to GJC Koparada, same college? Yes, ma'am. Yes, ma'am. Same college. Next, I want to hear this answer from one more college. What are the different types of communication? Can we say, ma'am, answer? Maheshwari, please wait a minute. Upward communication, downward communication, horizontal communication, and oral communication, ma'am, and diagonal communication, yes. Verbal communication, non-verbal communication, written communication, visual communication. Yes, very good. Maheshwari, you said the flow of communication also, you said upward, downward, horizontal, diagonal. So can you say what is upward communication? In personality development class, sir covered this topic. Yes, ma'am. Okay, very good, Maheshwari. So, what is upward communication? Upward communication and ANT? By talking, ma'am. By oral. Oral, upward and ANT. Giving up. Upward, ma'am. Upward. Yes, very good. When you are speaking with the superiors, it comes under upward communication. Okay, na? Okay. Yes, downward and? Subordinates. Okay, horizontal? Horizontal means? Equal. Yes, yes, continue. Example, friends. Example, between the friends. Diagonal. Diagonal means two other person. Two other person. Two other person, center. अपने के क्लास में मैं वन प्लीज वन मोर टाइम यू से डायगनल कम्युनिकेशन అంటే ఏంటి హారిజంటల్ అంటే అమంగ్ ద స్టూడెంట్స్ అన్నా టేక్స్ ప్లేస్ అమంగ్ ద ఎంప్లాయిస్ ఆఫ్ ద సేమ్ లెవెల్ ఓకేనా వెరీ గుడ్ దెన్ వాట్ అబౌట్ ద డయాగ్నల్ కమ్యూనికేషన్ డయాగ్నల్ అంటే giving to someone another person. Yes, very good. So diagonal communication means that cuts across. For example, if the principal want to convey any message, example is na principal edara meek message pass cheyali anukunte how he will pass? First he will conduct a meeting for lecturers and through lecturers he will pass the information. Am I right? Yes. Adhe emothundi downward avuthundi. For example, cut across direct ga meer principal tho maatladna ante madhyalo unna lecturer ni gaani teacher ni gaani kaakunda direct ga ante we will cut across the various levels anadu we will cut across the various levels it comes under a diagonal communication. So can you say what is horizontal communication? Can you say another word for horizontal communication? Horizontal communication ki inkoka name undi entadi lateral communication. Lateral communication anna horizontal communication anna okate. Okay na, horizontal communication is known as horizontal, and coming to diagonal communication we will call it as a crosswise communication. Crosswise communication anukuda antaru, then it will be easy for you to understand. Crosswise ante cross ga it cuts across the various levels anadu. Okay na, crosswise communication. Very good, Maheshwari from GJC Kumarada. Thank you. This is for you. You claps for Maheshwari, everyone. Pratiyakaru, you clap for Maheshwari.
మా స్క్రీన్ మీద మీకు ఆప్షన్స్ లో రియాక్షన్స్ అని క్లాప్స్ ఇవి కనిపిస్తుంది కదా. ఆర్ గివ్ థమ్స్ అప్. థమ్స్ అప్ తెలిస్తే థమ్స్ అప్ ఇవ్వండి. So now see, very good Maheshwari, you have explained what is a communication and what are the different types of communication. Very good, keep it up. And now we will communicate at different places, kada. So how we have to, here is a small conversation. Now I'm going to show you a small conversation, how we have to communicate at the bank lo gani. So how effective communication is important in bank. The bank sectors lo effective communication anedi enduku important, can anyone share your views ante bank lo mana effective ga enduku maatladali. Enduku manama if you won't speak effectively what will happen, em avutundi? Yes. For example, amma. Yes, here student and who is this? If you visit a bank, the manager didn't speak with you. How you will feel? If you visit a bank, if the manager didn't speak with you, how you will feel? Mir bank vellaru manager mitho sariga maatladaledu anukondi ela feel avutaru? Siddhu and Shantiraj, yes. Do you understand my question? Messiah, GJC, Pentapadu, please be in the second question, ma'am. If you visit your relative's home, meer mee chuttal intiki velli vallu meetho sariga maatladakapothe meer ela feel avtaru ani adigaanu. Din question adigi 5 minutes ayindi, I didn't get answer for this question. Yes, Sumati. Sumati, please speak. But tomorrow prepare a conversation at a bank. You have to prepare on your own. Bank lo how you have to converse with a clerk. With clerk to a clerk, how you will converse? You will communicate. మీరు ఒక బ్యాంక్ కి వెళ్ళినప్పుడు ఒక క్లర్క్ తో మీరు ఎలా కమ్యూనికేట్ అవుతారు అనేది యూ హావ్ టు ప్రిపేర్ దట్ కన్వర్సేషన్ అండ్ టుమారో ఇన్ క్లాస్ యూ హావ్ టు ప్రెజెంట్ దట్ కన్వర్సేషన్ ఓకేనా రేపటి క్లాస్ మీరు ప్రెజెంట్ చేయాలి హౌ యూ హావ్ టు కమ్యూనికేట్ విత్ ఎ క్లర్క్ ఇన్ ఎ బ్యాంక్ అర్థమైంది అందరికి హౌ యూ హావ్ టు కమ్యూనికేట్ విత్ ఎ క్లర్క్ ఇన్ ద బ్యాంక్ బ్యాంక్ లో మీరు ఒక క్లర్క్ తో ఎలా మాట్లాడాలి అనేది ఐ వాంట్ దట్ కన్వర్సేషన్ ఫర్ టుమారోస్ క్లాస్ ఓకే మ్యామ్ ఓన్లీ ఇన్ టుడేస్ క్లాస్ జీజేసీ కొమరాడ స్టూడెంట్స్
only that college students are responded. What is your problem? I'm unable to recognize your problem. What's your problem? Why you're not speaking? It is, I want this composition from each and every college for tomorrow's class. Pratyeka, not only from GSC Kumarada. I want this composition from each and every college. Pratyeka college nunchi ee composition ni repeat present cheyali. Meeku ela vaste alaga. Okay na? Mistakes aina paravaledu. But you have to do that composition in the class. Aa composition ni meeru class lo present cheyali. Am I clear? మా ఆమె క్లియర్ అని చెప్పింది అర్థమైందా? ఉదయ్ కిరణ్, హలో, మ్యాటర్ చేస్తున్నారు కదండి ఇంత పిల్లల్ని కూర్చోపెట్టి. జగదీష్ సార్, యూ కెన్ కంటిన్యూ. Yeah, thank you Kanchubab sir. Yeah, students, how are you all? Fine sir. Good morning everyone. Fine. Hey sir, good morning sir. Good morning, very good morning. Very happy morning. Good morning sir. Right, see, very often I used to say, when somebody asks you how are you, ఎవరైనా హవ్ ఆర్ యూ అని అన్న అడిగినప్పుడు చెప్పినప్పుడు మీరు ఏం చేయాలి తెలుసా? ఫైన్ అనే వర్డ్ మర్చిపోండి. ఇంకా ఫైన్ అనకూడదు, గ్రేట్, గుడ్, ఎక్సలెంట్, ఐఎమ్ హ్యాపీ, ఇలాంటి వర్డ్స్ యూజ్ చేయాలి. ఓకేనా? రైట్. మరి రేపటి నుంచి ఎవరు ఫైన్ అంటే వాళ్ళు ఫైన్ కట్టేయాలి. ఓకేనా? రైట్. మీరంతా ఒకసారి మ్యూట్ చేసుకున్నానా? మ్యూట్ చేసుకోవాలి. వెరీ గుడ్ సంజయ్. సంజయ్, ఐఎమ్ గుడ్ సార్, వెరీ గుడ్. ఓకే, మరి ఎవరైనా ఈరోజు ఒక శ్లోకం పాడతారా? ఎవరైనా, ఇస్ దర్ ఎనీవన్ రెడీ టు సింగ్ అ శ్లోక, తెలుగు శ్లోకం గాని ఇంగ్లీష్ పోయం గాని, యువర్ విష్. హ్యాండ్ రేస్ చేయండి. ఎంబీఆర్ జీజేసి అచ్చంట లక్ష్మీ దుర్గా. ఓకే, నాయిస్ వస్తుంది కానీ వాయిస్ రావట్లేదు. మీ దగ్గర నుంచి నాయిస్ వస్తుంది కానీ వాయిస్ రావట్లేదు. వాయిస్ ఏమవుతుందా? ఓకే, రైట్. మరి ఎవరు రెడీగా లేరు, సో అయితే మనం ఒక టాపిక్ వెళ్ళిపోతాం. ఓకేనా? ఓకే, రైట్ రైట్. ఐ హావ్ మ్యూటెడ్ ఎవ్రీవన్, థ్యాంక్ యూ ఫర్ యువర్ పేషెన్స్. సో నిన్న మనం ఏం టాపిక్ చెప్పుకున్నాం? నిన్న మనం చెప్పుకునేది మోటివేషన్ టాపిక్ కదా. సో మరి ఈ మోటివేషన్ కోసం మరి ఒక్కసారి రిపీట్ చేసుకుందాం. ఓకేనా? మరి ఈ మోటివేషన్ కోసం రిపీట్ చేసుకునే ముందర మీకు స్లైడ్స్ చూపిస్తాను, ఒకసారి చూడండి అందరూ.
Okay, all of you look at the slides, please. Yeah, thank you, sir. Thank you. Okay, students, dear students. So, ee roju manam cheptoboye topic endante motivation anamata. Ninna edaithe cheptunnamo ade manam ee roju ok sari repeat chestunnam. Okay na? So, mana topic repeat cheskune mundu meeku oka video chupistanu. Very important video anamata. Okay na? So, andulo vachina prati quote. Okay, there are 18 quotes. 18 quotes untayi. Aa quotes andaru sreddhaga vinandi. Okay na? సో దాని తర్వాత మళ్ళా మనం ఒకసారి మాట్లాడుకుందాం. రైట్, ఐఎమ్ గోయింగ్ టు షేర్ నౌ. లుక్ ఎట్ ది స్క్రీన్. Yes, students, we like the Raskondi left screen shot is Kondi. Okay, na? So the quotes for you students. Okay, listen to the quotes and watch the quotes clearly. Thank you.
రైట్ చూసారు కదా మరి అందరూ ఒకసారి వీడియోస్ ఆన్ చేసుకున్నానా ఆల్ ఆఫ్ యూ స్విచ్ ఆన్ యువర్ వీడియోస్ రైట్ సో వాట్ వాజ్ ద కోట్ యూ లైక్ ద మోస్ట్ మీరు ఒక 18 కోట్స్ యూ హావ్ సీన్ రైట్ మీరు ఒక 18 కోటేషన్స్ చూసారు కదా అందులో మీకు నచ్చిన కోటేషన్ ఏంటి రైజ్ యువర్ హ్యాండ్ హ్యాండ్ రైజ్ చేసి మాట్లాడాలి దెన్ ఐ విల్ అన్మ్యూట్ ఓకే ఎంబీఆర్ అచ్చంట లక్ష్మీ దుర్గా మాట్లాడతావా ఆర్ బి ప్రసాద్ సంబడి రైజ్ హ్యాండ్ వెరీ గుడ్ అచ్చంట అజయ్ ఓకే అజయ్ అన్మ్యూట్ చేసుకో నీకు అన్మ్యూట్ యాక్సెస్ ఇచ్చా గుడ్ మార్నింగ్ సార్ మాట్లాడు హార్డ్ వర్క్ విల్ నెవర్ డిసప్పాయింట్ యు అనే కోటేషన్ నచ్చింది సార్ అజయ్ మాట్లాడు ఓకే రైట్ రైట్ చెప్నానా ఏ కోట్ నీకు నచ్చింది హార్డ్ వర్క్ విల్ నెవర్ డిసప్పాయింట్ యు అచ్చంట అజయ్ మాట్లాడు మళ్ళా మ్యూట్ అన్మ్యూట్ చేసేసుకున్నావా మ్యూట్ చేసేసుకున్నావా ఓకే మహేశ్వరి జీజేసి హార్డ్ వర్క్ విల్ నెవర్ డిసప్పాయింటెడ్ యు చాందిని ఒక్కసారి అన్మ్యూట్ చేసుకొని చెప్నానా సేమ్ అదే నువ్వు ఏదైతే టెక్స్ట్ చేసావో అదే నువ్వు మాటలతో చెప్పొచ్చు కదా కెన్ ఐ సే సార్ ఐ యామ్ ఫ్రమ్ జీజేసి కొమరడ ఈ మహేశ్వరి M01 ఎవరైనా చెప్తారా ఓకే కొన్ని అట్లీస్ట్ టెక్స్ట్ టెక్స్ట్ కాకుండా మీరు మాట్లాడాలి నాన్న యూ పీపుల్ షుడ్ ట్రై టు స్పీక్ సార్ ప్లీజ్ కెన్ ఐ సే సార్ హార్డ్ వర్క్ విల్ నెవర్ డిసప్పాయింటెడ్ యూ అజయ్ ఓకే ఒక్కటే చూసారా ఒక్కటే చూసారా సార్ సంవన్ ఫ్రమ్ జీజేసి కామ్రాడ్ ఇస్ ట్రైయింగ్ టు సే సార్ ఆ కోట్ నచ్చింది అజయ్ ఓకే రైట్ రైట్ ఓకే ఫైన్ ఫైన్ సరే లెట్స్ బిగిన్ ద షో నౌ ఓకేనా ద పవర్ టు చేంజ్ లైఫ్ మన లైఫ్ మన జీవితం మన చేతుల్లో ఉంటుంది ఇది అందరికీ తెలిసిన విషయమే కదా సో మన జీవితాన్ని ఏ విధంగా మనం మార్చుకోవచ్చు అంతమంది సక్సెస్ వైపు ఏ విధంగా మనం మార్చుకోవచ్చు ఆ మార్చుకోవడానికి కావాల్సిన మంత్ర ఏదైతే ఉందో దాన్ని మోటివేషన్ అంటారు అర్థమైందా సో మనకి కంపల్సరిగా మోటివేషన్ అనేది ప్రతి వ్యక్తికి చాలా చాలా అవసరం అందులోకి సెల్ఫ్ మోటివేషన్ అనేది చాలా చాలా ఇంపార్టెంట్ అన్నమాట ఓకేనా సెల్ఫ్ మోటివేషన్ అంటే ఏంటి మనకి మనమే మోటివేట్ చేసుకోవడం రైట్ సో మరి చూడు ట్రయింగ్ టు ఇంప్రూవ్ యువర్ సెల్ఫ్ ఈజ్ రియల్ మోటివేషన్ అంటే నిన్ను నువ్వు అభివృద్ధి చేసుకోవడానికినే ఏమంటారు నిజమైన మోటివేషన్ అని చెప్పేసి అంటారు అంటే నిన్ను నువ్వు అభివృద్ధి చేసుకోవడానికి నిన్ను నువ్వు డెవలప్ చేసుకోవడానికి నిన్ను నువ్వు ఇంప్రూవ్ చేసుకోవడానికి ప్రయత్నించే విధానాన్నే మోటివేషన్ అని చెప్పేసి అంటారు అన్నమాట మరి ఈ మోటివేషన్ ఏం చేస్తుందట మోటివేషన్ గివ్స్ ఆపర్చునిటీ టు లివ్ లైఫ్ సో మంచి జీవితాన్ని గడపడానికి మనకి ఏమిస్తుంది మోటివేషన్ చాలా బాగా హెల్ప్ చేస్తుంది అర్థమైందా ఈ మోటివేషన్స్ వల్ల మనకి మనం అనుకునే గోల్స్ రీచ్ అవుతాం ఈ మోటివేషన్ వల్ల మనకి సపోర్టివ్ పియర్స్ అంటే సపోర్టివ్ ఫ్రెండ్స్ మనకి వస్తారు లేదా మనం అరేంజ్ చేసుకోవాలి ఫ్రెండ్లీ ఎన్విరాన్మెంట్ మనం క్రియేట్ చేసుకోవాలి తర్వాత డిటర్మినేషన్ పట్టుదల అంటారు దీన్ని ఓకేనా అది మనకి బాగా ఉండాలి ఛాలెంజింగ్ యాటిట్యూడ్ ఉండాలి అర్థమైందా సో ఇటువంటి మనం పనిలో చాలా కష్టాలు వస్తాయి నష్టాలు వస్తాయి వాటిని మనం ఎదుర్కొనే శక్తి మనకి ఉండాలన్నమాట అలాగే మోటివేషన్ ఆల్సో క్రియేట్స్ ఆపర్చునిటీస్ వస్తూ ఉంటాయి అన్నమాట సో
యూ షుడ్ బి అన్ ఆప్టిమిస్టిక్. ఓకే, నెక్స్ట్ ఎంకరేజ్మెంట్. మోటివేషన్ అంటే ఏంటి? ఇంకా ఎంకరేజ్మెంట్, కైండ్ ఆఫ్ ఎంకరేజ్మెంట్ యూ షుడ్ గివ్ టు యువర్ సెల్ఫ్ అండ్ రివార్డ్స్. ఈ మోటివేషన్ అంతే కాకుండా నీకు రివార్డ్స్ కూడా తెచ్చుకోవచ్చు. అర్థమైందా? రైట్. మరి మోటివేషన్ ఈస్ ద డ్రైవ్ టు అచీవ్ యువర్ గోల్స్ ఆర్ నీడ్స్. అంటే నీకు అవసరాలు ఏవైతే ఉన్నాయో, నీకు నీ గోల్స్ ఏవైతే ఉన్నాయో వాటిని సంపాదించుకోవడానికి మోటివేషన్ అనేది చాలా బాగా ఉపయోగపడుతుంది. మరి ఇది ఎలా నీకు నువ్వు ఇన్ఫ్లుయెన్స్ చేస్తుంది, అంటే నిన్ను ఏ విధంగా ప్రభావితం చేస్తుంది అంటే, ద ఎఫర్ట్స్ యు ఆర్ డూయింగ్. అంటే ఎటువంటి నీ గోల్ రీచ్ అవడానికి నువ్వు ఎటువంటి కష్టం అయితే పడుతున్నావో అది నిన్ను మోటివేట్ చేస్తుంది బాగా. అర్థమైందా? వాట్ విల్ యూ గెయిన్? మరి దానివల్ల ఏమొస్తుంది? పర్సనల్ ఎక్స్పెక్టేషన్, అంటే నీ అంబిషన్స్ ఏవైతే ఉన్నాయో అవి తీరుతాయి, అంతేగా నీ నీడ్స్ తీరుతాయి, నీ డిమాండ్స్ తీరుతాయి, నీ గోల్స్ రీచ్ అవుతావు, ఇన్ని పాజిటివ్ ప్రాఫిట్స్ అనేవి ఉంటాయన్నమాట. సి మదర్ తెరీసా చెప్తారు ఏంటి, బీ ఫెయిత్ఫుల్ ఇన్ స్మాల్ థింగ్స్. అంటే చిన్న చిన్న పనులు చేయడంలోనే నీ మీద బాగా నమ్మకం పెట్టుకు, ఎందుకంటే నిజమైన నీ శక్తి అనేది అందులోనే దాగుంది. అర్థమైందా? ఎందుకంటే మనం చిన్న చిన్న పనులు చేయడానికి ఇష్టపడతాం పెద్ద పెద్ద పనుల కన్నా, లేదా ఎక్కువ టైం తీసుకునే పనులు చేయడం కన్నా చిన్న చిన్న పనులు, ఆ చిన్న పనే కదా తొందరగా అయిపోతుంది. అక్కడ నీ ఫుల్ ఎఫర్ట్ అనేది నువ్వు పెడతావు అన్నమాట. అర్థమైందా? రైట్. మరి ఇక్కడ దీనికోసం మీ అందరికీ ఒక చిన్న స్టోరీ చెప్తాను, ఓకేనా? ఒక నిమిషం. రైట్. మరి అందరూ ఒకసారి వినేసేయండి, ఓకేనా? ఒక ఊర్లో వన్స్ అపాన్ అ టైమ్ దేర్ వాజ్ ఎ విలేజ్. ఇన్ ద విలేజ్ ఎ గర్ల్, 6-year-old అనమాట, 6-year-old యూస్ టు లివ్, అంటే ఒక పాప 6 సంవత్సరాల పాప నివసిస్తూ ఉంది, ఓకేనా? సో ఆన్ ద డే ఏమైంది, ఆ రోజు వాళ్ళ నాన్నగారు ఒక రైస్ బ్యాగ్ తీసుకొచ్చారు. ద వెయిట్ ఆఫ్ ద రైస్ బ్యాగ్ ఎంతో తెలుసా? 50 kgs అనమాట, ఓకేనా? ఆ పాప పేరేంటి? లక్ష్మీ దుర్గ అనమాట, ఓకేనా? ఆ పాప పేరేంటి? లక్ష్మీ దుర్గ, ఓకేనా? మరి ఆ రోజు వాళ్ళ ఫాదర్ ఏం చేశారంటే ఒక రైస్ బ్యాగ్ తీసుకొచ్చారు, తీసుకొచ్చి హాల్లో పెట్టేశారు అనమాట. పెట్టేసిన తర్వాత ఆ పాపకి ఒక ఆప్షన్ ఇచ్చారు, అమ్మా by using all your strength, ni strength anta upayoginchi, okay na, ni strength anta upayoginchi ee rice bag ni store lo pettali ani cheptaru. Ardhamainda? So by using all your strength she must kept the bag in the store room, okay na? Mari cheppandi, aame 6-year-old గర్ల్ 50 kg బ్యాగ్ ని రూమ్ లో పెట్టగలుగుతుందా లేదా? క్వశ్చన్, పెట్టలేదు. ఎవరు? జ్యోతి ప్రసాద్. ఓకే, నో. అచంత అజయ్, నో సార్. ఇంకా వీలైతే మాట్లాడితే బాగుంటుంది. పెట్టలేదు జ్యోతి ప్రసాద్, నో శ్రీ. పెట్టగలదు, ఇంపాసిబుల్ మాధురి. చిన్ని జీజేసి వ్యాపాడ, చిన్ని చెప్పమా ఎందుకు పెట్టగలదు? మనసుంటే మార్గం ఉంటుంది. చాందిని, వెరీ గుడ్. మనసుంటే మార్గం ఉంటుంది. చూసారా, పాజిటివ్ యాటిట్యూడ్ అంటారు, ఇది పాజిటివ్ యాటిట్యూడ్ అంటారు అన్నమాట వీటిని. ఓకే మహేశ్వరి, అన్మ్యూట్ చేసుకో. నో సార్, ఇట్స్ నాట్ ఇంపాసిబుల్ సార్. 6 ఇయర్స్ ఓల్డ్ గర్ల్ 01, అన్మ్యూట్ చేసుకో, చెప్పండి సార్. ఇట్స్ నాట్ పాసిబుల్ సార్ బికాజ్ హి ఇస్ ఎ 6 ఇయర్స్ ఓల్డ్ గర్ల్. చెప్పాలి, మాట్లాడాలి. ఏదనిపిస్తా చెప్పండి అన్న, పర్వాలేదు.
అన్నా నా వాయిస్ మీకు వస్తుందా? మీ వాయిస్ నాకు రావట్లేదు. మీ అందరికి అన్మ్యూట్ ఇచ్చాను, ఒకసారి మాట్లాడండి. గుడ్ మార్నింగ్ సార్. మీ వాయిస్ రావట్లేదు. ఎవరైనా హలో సార్, అన్మ్యూట్ చేసుకొని మాట్లాడండి. చెప్పండి సార్. హౌ ఆర్ యు సార్? జగదీష్ సార్ చెప్పండి. ఇప్పుడు వాయిస్ వస్తుంది సార్? ఓకే సార్, ఓకే. రైట్, నేను అందరికి మ్యూట్ చేసేసాను. ఓకే, ఎవరైతే క్వశ్చన్ ఏంటంటే, ఆ 6 ఇయర్స్ పాప 50 కేజీస్ బ్యాగ్ ని స్టోర్ రూమ్ లో పెట్టగలదా లేదా? మరి దానికి చాందిని ఆ చెప్పింది పెట్టగలదు అనేసి, కాబట్టి చాందిని ఎలా పెట్టగలదు చెప్పగలవా అమ్మా? ఇంకెవరైనా చెప్తానంటే చెప్పచ్చు. హ్యాండ్ రైజ్ చేయాలి. హ్యాండ్ రైజ్ చేస్తే విల్ గివ్ యూ ఆపర్చునిటీ టు స్పీక్. ఓకే, ఎవరు చెప్తారు? ఇద్దరు, 3%. ఓకే, రెడ్మీ నోట్ 8 మీ పేర్లు స్క్రీన్ మీద మీ పేర్లు పెట్టుకోవాలి, మొబైల్ పేర్లు కాదు. ఓకే, రెడ్మీ నోట్ 8 గెలాక్సీ M01 ఎవరైనా మాట్లాడతారా? ఎవరు మాట్లాడలే? ఇంపాసిబుల్ సార్. ఎలా ఇంపాసిబుల్ అంటావా? ఓకే సార్, 6 ఇయర్స్ అమ్మాయి 50 కేజీస్ ఎలాగ సార్ ఎత్తగలదు? ఎందుకు ఎత్తలేదు? ఎత్తలేదు అంటావు అయితే ఏంటి సార్? అయితే పెట్టలేదు అంటావు, ఇంపాసిబుల్ అంటావు, రైట్? సో వాళ్ళ ఫాదర్ అన్నారు, ఫాదర్ అన్నారు యూజ్ ఆల్ యువర్ స్ట్రెంగ్త్, నీ బలం మొత్తం ఉపయోగించు అన్నారు అన్నమాట. తన బలం మొత్తం ఉపయోగించి పెట్టమని చెప్పారు. లాజిక్ థ్యాంక్ యూ. అన్మ్యూట్ చేసుకో. సార్ చెప్పు చెప్పు. ఎంత బలం ఉపయోగించినా ఎత్తలేదు సార్. ఎత్తలేదు అంటావా? ఓకే, 6 ఇయర్స్ అబ్బాయి 50 కేజీస్ ఎలాగ ఎత్తగలదు సార్? దాంట్లో లాజిక్ లేదు సార్. లాజిక్ ఉండదా? సరే సరే, ఆ వెంకీ ఏమంటున్నాడంటే 6 ఇయర్స్ అమ్మాయి 50 కేజీస్ పెట్టలేదు అంటుంది అంటున్నాడు. ఓకే, ఆ అజయ్ ఇంపాసిబుల్ అంటున్నాడు. ఓకే, ఇంకా ఎవరైనా పాసిబుల్ అనేవాళ్ళు మాట్లాడండి. పాసిబుల్ అన్నవాళ్ళు ఓకే, రైట్. సో ఇట్ ఈస్ పాసిబుల్,
నేను చెప్తాను ఏంటంటే ఇది పాసిబుల్ అన్నమాట, పెట్టగలరు. మరి దీనికి ఆన్సర్ చాందిని చెప్తాదేమో చూద్దాం. చాందిని, ఆర్ యు రెడీ? చాందిని చాందిని అన్మ్యూట్ చేసుకో. చెప్పమ్మా, నీ ఆన్సర్ ఎలా పెట్టగలదు అన్నావు, చెప్పు. చాందిని ఓకే రైట్. మరి ఎవరు మాట్లాడటం లేదు, నేను అందరికి హ్యాండ్స్ లోవర్ చేస్తాను. ఓకేనా? ఓకే రైట్. ఓకే, సో ఆ ఫాదర్ ఏం చెప్పారు, ఫాదర్ ఏం చెప్పారు, యూజ్ ఆల్ యువర్ స్ట్రెంగ్త్ అనేసి ఫాదర్ అన్నారన్నమాట కదా. నీ స్ట్రెంగ్త్, నీ బలం మొత్తం ఉపయోగించాలి అని చెప్పేసి అన్నారు. మరి అప్పుడు పాప ఏం చేస్తుంది తెలుసా, ఫస్ట్ టూ హ్యాండ్స్ తోటి పుష్ చేయడానికి ట్రై చేస్తుంది. ఓకేనా? టూ హ్యాండ్స్ తోటి పుష్ చేయడానికి ట్రై చేస్తుంది. నెక్స్ట్ టూ హ్యాండ్స్ తో అవ్వకపోతే, సిక్స్ ఇయర్ ఓల్డ్ గర్ల్, చిన్న పాప కదా, నాన్న నేను ఈ రైస్ బ్యాగ్ ని మోయలేను అంటే మళ్ళా ఫాదర్ ఏమంటారు, యూజ్ ఆల్ యువర్ స్ట్రెంగ్త్ అని చెప్పేసి మళ్ళా నాన్నగారు అంటారు. అంటే ఈసారి కాళ్ళతో తోయడానికి ట్రై చేస్తుంది. ఓకేనా? సో కాళ్ళతో తోయడానికి ట్రై చేస్తుంది, అప్పుడు కాళ్ళతో కూడా తేలిపోతుంది. అప్పుడు ఏం చేస్తుంది, వీప్ బ్యాక్. ఓకేనా? సో బ్యాక్ ని కాళ్ళతో గోడతో పట్టుకొని బ్యాక్ తో పుష్ చేయడానికి ట్రై చేస్తుంది, అయినా సరే అవ్వదు అనమాట. అప్పుడు మళ్ళా నాన్న దగ్గరికి వెళ్ళి ఏం చెప్తుంది, నాన్న ఐ క్యాంట్ కీప్ ద బ్యాగ్ ఇన్ ద స్టోర్ రూమ్ because I don't have that much energy, that much strength అని చెప్పేసి అంటుంది పాప. అప్పుడు డాడ్ అంటారు, నా యూ హ్యావ్ దట్ కెపాసిటీ, నీకు ఆ కెపాసిటీ ఉంది, నీకు అంత స్ట్రెంగ్త్ ఉంది, నాకు తెలుసు కదా అని చెప్పేసి అంటున్నాడు. ఓయ్ ఇస్ దిస్ గాయ్, సి మీరు చాట్ చేయడానికి కాదు ఇక్కడ వచ్చింది. ఓకేనా? క్లాస్ లో శుభ్రంగా వింటానంటే ఉండండి, లేకపోతే లీవ్ అయిపోండి, నో ప్రాబ్లం. ఓకేనా? పిచ్చి పిచ్చి పనులు చేయకండి. ఏం చేస్తున్నారు మీరంతా, చాట్లు చేయకూడదు. చాట్ చేయడానికి కాదు కదా వచ్చింది ఇక్కడ, మీ విలువైన టైం మేనేజ్మెంట్ కోసం ఆల్రెడీ చెప్పుకున్నాం. ఓకే, సో విలువైన టైంని సద్వినియోగం చేసుకోండి, నాలెడ్జ్ గెయిన్ చేసుకోండి. ఓకే రైట్. సో తండ్రి ఏమంటాడంటే, ఈరోజు సారీ నీ స్ట్రెంగ్త్ అంతా యూజ్ చేయమని చెప్పాను, బట్ ఏం చేసావు, ఆ పాప ఏమనుకున్నది, సిక్స్ ఇయర్స్ ఓల్డ్ గర్ల్ కదా, ఆమె తనకి ఏదైతే బలం ఉందో, అంటే తన ఒంట్లో ఏదైతే ఎనర్జీ ఉందో అదే తన స్ట్రెంగ్త్ అని చెప్పేసి అనుకుంది. ఓకే, అందుకే ఆ పాప ఒక్కటే ట్రై చేసింది, అందువల్ల పెట్టలేకపోయింది. సో సిమిలర్ గా మనము కూడా ఇలాగే ఆలోచిస్తాం, అంటే మన ఒంట్లో ఎనర్జీ ఎంత అయితే ఉందో అదే మన బలం అనుకుంటాం, కానీ యాక్చువల్గా షీ కెన్ టేక్ ద హెల్ప్ ఆఫ్ హర్ బ్రదర్, హర్ సిస్టర్, హర్ మదర్, హర్ గ్రాండ్ పేరెంట్స్. అంటే ఆమె బలం ఎవరు అనుకున్నారు, ఆమె ఒంట్లో ఉన్నదే బలం మాత్రమే కాదు. ఓకే, సో వాళ్ళు తనకు తెలిసిన వాళ్ళంతా ఆమె బలం అనే చెప్పుకోవచ్చు. సో అది ఆ ఫుల్ స్ట్రెంగ్. అందుకే నాన్న ఏమన్నారు, యూజ్ యువర్ ఫుల్ స్ట్రెంగ్త్ అన్నారు. అంటే ఫుల్ స్ట్రెంగ్త్ అంటే మనకి ఏదైతే బలం ఉందో అది ఒక్కటే కాదు మన బలం. మన బలం మన ఫ్రెండ్స్, మన పేరెంట్స్, మన రిలేషన్, మన సొసైటీ, ఇదంతా మన బలం అన్నమాట. ఒకసారి కీప్ స్మైల్. ఐఎమ్ గోయింగ్ టు రిమూవ్ దిస్ ఫెలో. పంచబాబు సార్, సార్ చెప్పండి, మీ వాళ్ళకి పార్టిసిపెంట్ తీసేయమంటారా చాట్ బాక్స్? తీసేయండి, డిసేబుల్ చేసేయండి. ఎవరు
చెప్పండి చెప్పండి సార్ ఫోన్ నెంబర్ పెట్టి కాల్ మీ అని చెప్పి డిస్టర్బ్ చేస్తున్నారు మీతో కాదమ్మా నాకు అర్థం కాదు మీకోసం ఇంత కష్టపడి స్కిల్ డెవలప్మెంట్ వీళ్ళందరూ కూడా మీకు టైం కేటాయించింది చేస్తుంటే మీరు ఎందుకు ఇంత మిస్యూజ్ చేస్తారు టైం ఎక్కువ గడపాలన్నమాట ఓకేనా ఇది చాలా ఇంపార్టెంట్ 5 daily reminders ఓకే 5 daily reminders ఏంటి ఫస్ట్ మనం రోజు ఎప్పుడు ప్రతి విషయంలోనే ఐఆమ్ అమేజింగ్ అనుకోవాలి ఇలాగా ప్రతి రోజు మనం అనుకోవాల్సిన మాటలు అనమాట ఐఎమ్ అమేజింగ్ అంటే నేను అద్భుతమైన వ్యక్తిని అని చెప్పేసి ఐ కెన్ డూ ఎనీథింగ్ నీకు ఏ టాస్క్ ఇచ్చినా ఈజీగా చేసేస్తాను ఓకే ఐ కెన్ డూ ఎనీథింగ్ అని క్యాన్ థింకర్స్ అంటారు వీళ్ళని ఓకే పాజిటివిటీ ఈజ్ ఎ చాయిస్ పాజిటివిటీ అనేది ఒక చాయిస్ అన్నమాట నెక్స్ట్ ఐ సెలబ్రేట్ మై ఇండివిజువాలిటీ సో ప్రతిరోజు నేను ఏం చేసినా దాన్ని సెలబ్రేట్ చేసుకుంటాను ఓకే నెక్స్ట్ ఐఎమ్ ప్రిపేర్ టు సక్సీడ్ అంటే నేను సక్సెస్ సాధించడానికే రెడీగా ఉన్నాను అని చెప్పేసి ఐఎమ్ ప్రిపేర్ టు సక్సీడ్ అంటే విజయాన్ని సాధించడానికి నేను రెడీగా ఉన్నాను అని చెప్పేసి ఇటువంటి 5 daily reminders మన రోజు చెప్పుకోవాలన్నమాట ఓకేనా అలాగే ఇవి చాలా ఇంపార్టెంట్ మనకి మోటివేషన్ కరేజ్ సక్సెస్ క్రియేటివిటీ ఇంటెలిజెన్స్ కాన్ఫిడెన్స్ ఇవన్నీ మనకి చాలా చాలా ఇంపార్టెంట్ ఓకేనా రైట్ సో ఈ పెద్ద పెద్ద వాళ్ళు చెప్పిన కొన్ని కోట్స్ ఉన్నాయి అది చెప్పి మనం ఎండ్ చేసేద్దాం చూడండి అబ్దుల్ కలాం గారు కొటేషన్ ఏంటి మీకు ఇవి అడగొచ్చు ఓకే ఆల్ ఆఫ్ అస్ డు నాట్ హ్యావ్ ఈక్వల్ టాలెంట్ మనందరికీ ఒకే టాలెంట్ ఉండదు బట్ ఆల్ ఆఫ్ అస్ హ్యావ్ అన్ ఈక్వల్ ఆపర్చునిటీ టు డెవలప్ అవర్ టాలెంట్స్ కానీ ఆపర్చునిటీస్ మాత్రం అందరికీ ఈక్వల్ గా ఉంటాయి అది ఆ ఆపర్చునిటీ నువ్వు యూజ్ చేసుకుంటే నీకు ఆ టాలెంట్ వస్తుంది నువ్వు ఆ టాలెంట్ డెవలప్ చేసుకోగలవు అర్థమైందా కాబట్టి మనకి ఎలా వెళ్ళాలో ఆపర్చునిటీస్ ఉంటాయి నీకు ఉన్న ఆ ఆపర్చునిటీని యూజ్ చేసుకుని నీ టాలెంట్స్ నువ్వు డెవలప్ చేసుకోవాలి Do not wait for anybody or anything. Do whatever you can. Build your hope and on none. Okay. నువ్వు ఎవరికి ఎవరి మీద డిపెండ్ అవ్వకూడదు అర్థమైందా యూ షుడ్ బి ఇంటర్డిపెండెంట్ అనమాట వివేకానంద స్వామి స్వామి వివేకానంద చెప్పారు ఏంటి డు నాట్ వెయిట్ ఫర్ ఎనీబడి ఆర్ ఎనీథింగ్ ఎవరి కోసం నువ్వు ఆకూడదు దేనికోసం నువ్వు ఆకూడదు నువ్వు ఏం చేయాలో అది చేసేయాలి బిల్డ్ యువర్ హోప్ ఆన్ నన్ అంటే వేరే వాళ్ళ మీద హోప్ కాదు నీ మీద నీకు హోప్ అనేది ఉండాలి ఓకేనా నెక్స్ట్ రతన్ టాటా ఏం చెప్పారో చూద్దాం టేక్ ద స్టోన్స్ పీపుల్ త్రో అట్ యూ నీకు నీ మీదకి ఎవరైనా రాళ్ళు విసిరితే ఆ రాళ్ళను తీసుకొని దాన్ని ఒక శిల్పంగా మార్చామంటున్నారు అర్థమైందా దీని అర్థం ఏంటి ఎవరైనా నిన్ను తిట్టినా కొట్టినా ఏం చేసినా తిరిగి పట్టడం కాదు సో వాళ్ళు కొట్టడానికి గల కారణాలు ఏంటి లేకపోతే వాళ్ళు తిట్టడానికి గల కారణాలు ఏంటి ఈ లోపాలని ఎవరైనా ఎత్తి చూపిస్తే ఆ లోపాలని సరిదిద్దుకునే అవకాశం నీకు వచ్చిందనుకొని ఆ లోపాలని నువ్వేం చేయాలి స్ట్రెంగ్త్గా మార్చేయాలి అంటే ఏవైతే వీక్నెస్ ఉన్నాయో ఆ వీక్నెస్ని నువ్వు డెవలప్ చేసుకొని స్ట్రెంగ్త్గా మార్చేయాలన్నమాట ఓకేనా నెక్స్ట్ మహాత్మా గాంధీ లివ్ యాజ్ ఇఫ్ యు ఆర్ టు డై టుమారో అంటే రేపు చనిపోతామేమో అనుకున్నట్టుగా మనం బతకాలట రోజున అలా అయితే మనం ఏం చేస్తాం తెలుసా రేపే చనిపోతాం ముందుగా మనకు తెలిసిపోయింది అనుకో మనం చేయాల్సిన పనులన్నీ ఎంత తొందరగా చేస్తాము ఎంత యాక్యురేట్గా చేస్తాము ఎంత సక్సెస్ఫుల్గా చేస్తాము రైట్ సో అలా ఉండాలి లర్న్ యాజ్ ఇఫ్ యు ఆర్ టు లివ్ ఫర్ ఎవర్ అంటే మనం చాలా కాలం బతుకుతామని అనుకున్నాం అనుకో అంటే ఎక్కువ నాలెడ్జ్ నేర్చుకోవాలి ఎందుకంటే ఆ కాలం అంతా మనం యూజ్ చేయాలి కాబట్టి ఓకేనా నెక్స్ట్ అంటే జీవితాంతం నువ్వు ఏదో ఒకటి నేర్చుకుంటూనే ఉండాలి నెక్స్ట్ ఏ గ్రేట్ మ్యాన్ ఈజ్ డిఫరెంట్ ఫ్రమ్ అన్ ఎమినెంట్ వన్ సో ఒక గ్రేట్ మ్యాన్ అనేవాడు చాలా బెటర్ ఎమినెంట్ పర్సన్ కన్నా అంటే మంచి స్ట్రెంగ్త్ పర్సన్ కన్నా గ్రేట్ మ్యాన్ మంచివాడు బెటర్ అన్నమాట ఎందుకంటే ఈజ్ రెడీ టు బీ ద సర్వెంట్ ఆఫ్ ద సొసైటీ అంటే ఎవరైతే సొసైటీకి బాగా హెల్ప్ చేస్తారో అతన్ని గ్రేట్ మ్యాన్ అని చెప్పేసి అంటారు అన్నమాట The goal is not to be better than the other man, but your previous self. అంటే దీని అర్థం ఏంటి మనం ఎప్పుడు వేరే ఒక వ్యక్తితో కంపేర్ చేసుకుంటాం అలా ఎప్పుడు కంపేర్ చేసుకోకూడదు
అర్థమైందా? ఇది మనం ఫర్ ఎగ్జాంపుల్ కోతి యొక్క టాలెంట్ కోతి ఉంటుంది, ఫిష్ యొక్క టాలెంట్ ఫిష్ ఉంటుంది. అదే కోతి ఫిష్ తో పందెం కాసింది అనుకో, ఎవరు చూస్తారు? అర్థమైందా? సో ఫిష్ అయితే స్విమ్మింగ్ బాగా చేస్తుంది, కోతి ఏం చేస్తుంది? క్లైంబింగ్ చేస్తుంది. ఓకే, దాన్ని కంపేర్ చేసుకోవాలి. కాబట్టి మనకి ఏం చెప్తున్నారంటే, మనం మన గోల్ అనేది ఎదుటి వ్యక్తిని చూసి పెట్టుకోకూడదు, మన గోల్ అనేది మనకి మనం పెట్టుకోవాలి. అంటే నిన్నటి కన్నా ఈ రోజు నువ్వు ఎంత డెవలప్ అయ్యావు అనేది చూసుకోవాలన్నమాట. ఓకే, అంతేగాని ఈ రోజు కన్నా రేపు ఇంకా డెవలప్మెంట్ ఉండాలి నీలో. ఓకే, నాలెడ్జ్ పరంగా కానీ స్కిల్ పరంగా కానీ నీలో ఇంకా ఎక్కువ డెవలప్మెంట్ అనేది ఉండాలన్నమాట. కాబట్టి అంటే కంపేర్ టుడే విత్ యెస్టర్డే అనేది నువ్వు చూసుకోవాలి. అప్పుడు నీలో ఎంత డెవలప్మెంట్ ఉన్నది అనేది నీకు తెలుస్తుంది. అర్థమైందా? రైట్ ఫ్రెండ్స్, మరి ఇది ఈరోజు మనం చెప్పుకునేది. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే ఒకసారి అడిగేసేయండి. Anybody have any doubts? Right, mari ee roju manam telusukunnam entante, what is your whole strength? Nee strength enti? Arthamainda? Nee strength enti anedi ee roju. Nee strength ante nee ontlo entaithe energy undo adi maatrame nee strength kaadu. Okay na? Your strength is yourself, your parents, your relations, your friends and the society. Make use of them. Okay, next mari winning anedi enti? Race lo winning ante enti? So how you have to treat win anedi telusukunam. Okay na? Alage 5 daily reminders telusukunam. Ante kaakunda kontha mandi famous persons quotations manam telusukunam. Okay na? So alage how to self motivate manam, e vidhanga manalni మోటివేట్ చేసుకోవాలి అనేది ఈరోజు చక్కగా తెలుసుకున్నాం. ఓకేనా మై డియర్ యంగ్ ఫ్రెండ్స్, మీరు ఎంతో టైంని, మీ డేటాని, మీ ఎఫర్ట్ని పెడుతున్నారు. ఓకేనా? ఈ 2 అవర్స్ మీరు చెప్పేది బాగా నేర్చుకోండి. చాలా చాలా ఇంపార్టెంట్. మీరు చెప్పిన ప్రతి పాయింట్, ఈ స్టోరీస్ మేము ఎందుకు చూపిస్తున్నామంటే అవి మీ మైండ్లో ఉండిపోవాలి. రేపు పొద్దున్న మీరు మంచి మంచి ఉద్యోగాలకు వెళ్తారు, అక్కడ ఈ పాయింట్స్ అన్ని చాలా బాగా ఉపయోగపడతాయి, ఈ స్టోరీస్ అన్ని చాలా బాగా ఉపయోగపడతాయి. మీ పర్సనాలిటీ అంటే అర్థము మీ ఫిజికల్ డెవలప్మెంట్ అని కాదు, మీ యాటిట్యూడ్ డెవలప్ చేస్తుంది. మంచి గుడ్ యాటిట్యూడ్ అనేది బాగా డెవలప్ చేస్తుంది. అర్థమైందా? సో మేము ఇస్తున్న ప్రతి ఎగ్జాంపుల్, ప్రతి స్టోరీ, ప్రతి సెంటెన్స్ మీరు బాగా గుర్తు పెట్టుకోవాలి. వీలైతే అవి రాసుకోండి, ఒక బుక్ లో పెట్టుకోండి. ఓకేనా? సో ఇవి మిమ్మల్ని చాలా బాగా తీర్చిదిద్దే, మిమ్మల్ని చాలా బాగా డెవలప్ చేస్తాయి. అలాగే ట్రై టు స్పీక్, మీరంతా ఏం చేయాలి తెలుసా? నేను తెలుగులోనే కదా మాట్లాడుతున్నాను, ఇంగ్లీష్లో కాదు కదా. సో అట్లీస్ట్ మీరు ఇంగ్లీష్లో కాకపోయినా తెలుగులో మాట్లాడడానికి ట్రై చేయాలి. అయినా మీరు మనకి దేవుడు అద్భుతమైన నోరు ఇచ్చాడు, ఓకేనా, మంచి బ్రెయిన్ ఇచ్చాడు. సో దాన్ని మనం షేర్ చేసుకోవాలి, మన ఐడియాస్ షేర్ చేసుకోవాలి, మన ఒపీనియన్స్ షేర్ చేసుకోవాలి. ఇక్కడ ఏది తప్పు ఉండదు నాన్న, అర్థమైందా? మనం చెప్పేది ఏది తప్పు ఉండదు, కాకపోతే ఇన్ఫర్మేషన్ తక్కువ లేకపోతే ఎక్కువ అనేది మాత్రమే ఉంటుంది. ఇప్పుడు నాకు తెలిసిన ఇన్ఫర్మేషన్ మీకు షేర్ చేస్తున్నాను. అలాగే నాకు ఒక టీచర్ ఉంటారు కదా, అంటే ఆయన నాకన్నా ఆయనకి ఇంకా ఎక్కువ నాలెడ్జ్ ఉంటుంది. కాబట్టి సో నేను నా అభిప్రాయాన్ని షేర్ చేసుకున్నాను అనుకో నా టీచర్తో, నా టీచర్ ఇంకా అద్భుతంగా అద్భుతమైన విషయాలు ఇంకా నాకు చెప్తారు. అలాగే మీరు కూడా మీ అభిప్రాయాల్ని, మీ ఐడియాస్ని మీరు షేర్ చేసుకుంటా ఉండాలి. ఓకేనా? ఎప్పుడు మీ ఫ్రెండ్స్తో కాలం గడపడం కాదు. ఎందుకు మీరు టైం వేస్ట్ చేస్తారు? మనం దేనికి వచ్చాము? మన ఆబ్జెక్ట్ ఏంటి? ఓకే, మన ఇది మా ఈ సెషన్ స్టార్ట్ అయినప్పుడే మీకు చెప్పాను. ఓకే, వాట్ ఈస్ రోల్ క్లారిటీ, వాట్ ఈస్ గోల్ క్లారిటీ అనేది. 50% గోల్ క్లారిటీ, రోల్ క్లారిటీ అనేది ఉండాలి. మై డియర్ ఫ్రెండ్స్, మీరు స్టూడెంట్స్ అంటే స్టూడెంట్గా మీరు ఏం చేయాలి? స్టూడెంట్ ఆబ్జెక్టివ్స్ ఏంటి అవి మీరు తెలుసుకోవాలి. అంతేగాని చాట్ బాక్స్లో ఫోన్ నెంబర్ పెట్టి ఫోన్ చేయమండం కానీ, ఓకే, చాట్ బాక్స్లో ఏదో
చాట్ చేయడం కానీ ఇటువంటివి చేయకూడదు. దానికోసం కాదు కదా మీరు ఇక్కడికి వచ్చింది, రైట్? సో మీరు ఎంత 2 అవర్స్ టైం పెడుతున్నారు, ఈ 2 అవర్స్ లో మీరు ఎంతో కొంత అనేది మీరు తప్పినట్టుగా నేర్చుకొని తీరాలి. ఇవి మీ ఫర్దర్ లైఫ్ లో బాగా ఉపయోగపడతాయి, ఓకేనా? అండ్ యూ పీపుల్ షుడ్ కమ్ అప్ విత్ యువర్ డౌట్స్. కొన్ని డౌట్స్ తో రావాలి, కొన్ని క్వశ్చన్స్ వేయండి, ఓకేనా? సో కొన్ని డౌట్స్ అనేవి వస్తూ ఉంటాయి ప్రతి ఒక్కరు. ఎందుకంటే మీరు డౌట్స్ లేవు అంటే మీరు కాన్సన్ట్రేట్ చేయటం లేదు అని అర్థం. అర్థమైందా? టైంని వేస్ట్ చేసుకోకుండా, టైం ఈజ్ వెరీ వెరీ ఇంపార్టెంట్, ప్రెషియస్, వెరీ ఎక్స్పెన్సివ్. అర్థమైందా? అది ఒకసారి పోతే అలా రాదు. ఓకే, రైట్ నానా, థ్యాంక్ యూ ఫర్ ఆల్ బీయింగ్ హియర్ అండ్ లిస్నింగ్ టు మీ ఈరోజు. ఓకే సార్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ యువర్ సెషన్. ఓకే స్టూడెంట్స్, హ్యావ్ ఎన్ ప్రసాద్ మాట్లాడతావా?